빨래 다 했는데 빨래가 젖어 있다고? 가 봅시다. 아니 세탁기가 잘 되다가 탈수가 안 돼가지고 젖은 빨래로 나올 때 확인해야 하는 세 가지 방법. 첫 번째, 세탁물 확인. 세탁기가 삐삐 소리 내면서 멈췄다면 소량의 세탁물이 물을 많이 머금거나 빨래가 한쪽으로 쏠려서 회전을 잘 못하기 때문이라는데, 이럴 때 빨래를 골고루 펼쳐서 다시 돌려보세요. 두 번째, 배수구 확인. 배수구가 막히면 탈수가 안 된다는 사실. 배수구 주변 이물질을 확인하시고, 배수관이 막혔을 경우 베이킹소다 한 스푼, 식초 한 바퀴 부어주고 뜨거운 물을 부어주면 배수관 이물질까지 싹 녹여서 막힌 곳이 뻥 뚫릴 거예요. 세 번째, 배수 호스 확인. 간혹 배수 호스가 꼬여 있거나 물이 잘 흐르지 못하게 올라가 있다면 물이 잘 빠질 수 있도록 호스를 잘 펴주세요. 이 세 가지 방법이면 대부분 해결된다는 거. 이렇게 해도 안 된다면 일 키우지 말고 에이스 센터 불러야 되는데, 이렇게 알려줘도 안 할 거죠?